내가 아니라 장 대표한테 가서 물어야지. 하긴 장 대표가 하고 싶어하는 인간들이 뭐 어디 한둘이겠어. 조도주 어디 있어요? 그렇게 우리는 사설 감옥의 문제를 대표님이 말했던 방식 이제 다시 생각해봐야 될 것 같습니다. 나는 도끼와 사라진 범죄자들의 연결고리를 찾아내는 동시에 들어가는 모범 택시를 목격하게 되면서 이 모든 실종에 교기가 있음을 확신합니다. 조도철 어딨어요? 당신이 데려왔잖아. 왜 범죄자들을 납치해? 당신들이 하는 게 정의 같지? 착각하지 마. 그래봤자 당신의 경멸하는 그놈들과 다를 게 없어. 똑같은 범법자. 그런데 왜 안 잡습니까? 범법자인데. 기다려. 증거 찾을 테니까. 친구는 어느새부터 찾을 건데 증거 인멸하고 도주한 다음에 뭐라고요? 이래서 나한테 쉽게 하는 겁니다. 범인도 확실하고 정황도 분명한데 지금 당신들 현실인 거 아닐까요? 우린 단 한 명의 억울한 죄인도 만들지 않을 100명의 범죄자를 풀어주는 한 있더라도. 그럼 그 100명 조도철 같은 놈들 납치해서 뭐하냐고 물었죠. 하여튼 못다 지른 죄값